สวัสดีครับ สุรศิลป์พาโชค มื้อนี้พารวยนำพี่น้องมาตามแนวทางปู่บุญมีตราเสือนะครับ มาตามเสียงนกฮ้องนะครับพี่น้อง งวดที่ผ่านมาก็เข้านะครับพี่น้อง เอา วันนี้มาไปตามไปฟังนำกันครับ เปิด กราบนมัสการครับปู่ เจริญพร เจริญพร โอ้ อุ่นหนาฝาคั่งเลยเหมือน โอ้ เอฟซี หลายก็ดอก บอกค่ะ คักเถอะดิปู่ จอง ตามหานกฮ้องตัว ตามหา ปู่ เอ้า ฮ้องแล้วบ่ปู่ มันก็ฮ้องอยู่คู่มื้อหั่นล่ะ นกก็เลย ฮ้องซุมื้อ จักสิฮ้องเป็นภาษาใดติปู่ ฮ้องเป็นภาษาใดก็บ่ฮู้ของมัน มื้อนี้ฮ้องเป็นตัวเลขบ่ปู่ มันฮ้องเป็นตัวเลข มันก็พยายามไปสองเทื่อ ตามนัดเด้อ เอฟซี ไปสองเทื่อ เทื่อที่แรกก็ตำรวจมากวนพอดีเนาะ จ้ะ ก็เลยบ่ได้ มากวนนกบ่ปู่ กวนพระ เพิ่นก็อยากได้คือกัน พระเจ้าก็สงสัย พระเจ้าสงสัยซื่อๆนี่ล่ะ เจ้าสงสัย เพิ่นมาแท้ เพิ่นก็ไปเอาคือกัน ก็เรื่องของเขาเจ้า เขาเจ้ามาทำตามหน้าที่ของเขาเจ้าเนาะ ค่ะ เฮาก็ไปตามหน้าที่ของเฮา เฮาบ่ได้ผิดกฎหมายอิหยัง มันก็บ่เป็นหยังดอก เพิ่นมาหาปู่อะ ปู่ไปหาเขาเจ้านั่นล่ะ เขาเจ้ามาพ้อพอดี เขาเจ้าได้สงสัย เขาเจ้าสงสัย เขาเจ้าว่ามีเม็ดสีส้มติ ครับ ครับ มันบ่มีแล้ว หลวงปู่บุญมีสั่งคือหยังนี่ เม็ดสีส้มๆ ฮอดบ่อยากกินพุ้นเด้ คันแม่นยา เอา สำหรับมื้อนี้ก็คือสิถ่าหลายคนเนาะ ครับ ถ่าเป็นตาหน่ายโลด ได้ยินข่าว เพิ่นว่า โอ้ ถ่า พี่น้องถ่าหลายตัวปู่ ได้ยินข่าวถ่าเป็นตาหน่ายแล้ว ค่ะ มื้อนี้ก็สิได้เทิงสองโตสามโตพุ้นล่ะ ปู่ไปเอามามื้อใดครับผม ไป งวดก่อนก็แม่นไปก่อนเลือกตั้งก็บ่ได้ เพราะว่าเขาเห็นเจ้าหน้าที่ไป เขาเจ้าเลยบ่บอก ครับ ปู่ถือ แนวนี้ไปผู้เดียวเด้ มันจั่งหมาน แสดงว่าคนไปถ่าหลายบ่ปู่ บ่ ถือมาจักงวดแล้วครับปู่ ก็ของตะเกินๆ งวดแรกที่มันออก 692 เนาะ 629 อ๋อ อันนี้เป็นงวดแรกของนกมันบ่ เป็น ปู่ งวดแรกของนก แล้วก็อยู่นี่เขาเจ้าก็ฮ้อง 48 อยู่นี่ฮ้อง 48 เที่ยวนั้น งวดนั้น เที่ยวนั้น งวดนั้น โอ้ เว้าอยู่นี่ มีสองสถานที่แม่นบ่ มี คะ สอง นกฮ้อง สถานที่ อ๋อ คันข้อยบ่ไปก็สิ มันก็สิได้สองโต ปู่ก็เลยไป ไปเบิ่ง แล้วมันก็ได้ทั้งสามโต ได้ชุดสามโตมา ไปงวดก่อนเขาเจ้าก็ฮ้อง 729 มันก็เลยมาหยับขึ้นหยับลงเอา มันฮ้องกลางเว็นหรือกลางคืนครับปู่ เอาไปฮอดมันเขาเจ้าบอกโลดดอก ไม่ บ่ได้เกี่ยวยามกลางเว็นยามกลางคืน ว่าแต่มันปู่ไป ว่าแต่มันปู่ไปฮอด นกนี่บ่ค่ะบอก นก ตัวผู้หรือตัวแม่ครับปู่ จักแล้ว เห็นแต่เต้นความ เห็นแต่เหลี่ยมแมบโลด บ่ จักมันหยังวะ นกหยังปู่ นกน้อย นกตัวน้อยๆ นกปีดน้อยนั่นล่ะ เป็นนกที่เพิ่นเอามาเลี้ยงบ่ครับปู่ บ่ นกธรรมชาติ นกป่าเฮานี่ล่ะ อ๋อ นกธรรมชาติ นกธรรมชาติ นกป่าคือจั่งปู่อยู่นี่ล่ะ ปู่ แสดงว่านกธรรมชาติ แต่ว่ายามเวลาไปถ่าฟังเพิ่นฮ้องนี่ อยู่แต่หม่องเก่าบ่จ้ะ บ่ มันก็สิฮ้องไปเรื่อยๆ เว้นแต่เฮาสิไปพ้ออยู่หม่องใด อ๋อ แต่ว่าเพิ่นอยู่ใน คือป่า จั่งที่เฮาอธิษฐานว่าจุดนี่ล่ะ ว่าซั่น เฮาก็จุดธูปไปแต่พี้ล่ะ อ๋อ จุดธูปไปเด้ ค่ะ บ่แม่นสิไป บ่แม่นย่างไปฟังโลดเด้ติ บ่แม่นย่างไปฟัง อ๋อ ต้องมี ข้าน้อยเข้าใจว่าแม่นนกเพิ่นเลี้ยงไว้ บ่ จักแม่นผู้ใดเลี้ยงไว้ ป๊าด ธรรมชาติ บัดนี้เฮาก็ไปแล้วก็บ่ได้โดนหยังดอก ก็ไปนั่งฉันน้ำฉันกาแฟ เล่นอยู่หั่นล่ะ รอถ่า คือ หูฟังบ่ปู่ หูก็ รอแต่ฟัง รอถ่าเพิ่นฮ้อง เพราะว่าถ้าเพิ่นฮ้อง เฮาก็เว้ากับญาติโยมจั่งซี้ล่ะ จ้า ก็บอกไป ซั่นล่ะ เขาเจ้าสิบอก เขาเจ้าก็มาโลดอะ บ่เห็นโตเขาเจ้าเด้ ครับ โอ้ ได้ยินแต่เสียง เพราะว่ามันอยู่หลังคาจั่งซี้เนาะ อยู่หลังคาแล้วก็ เขาเจ้าก็บินมาบอก ได้ยินแต่เสียงครับปู่ ได้ยินแต่เสียง บ่เห็นหน้า ฮ้องว่าจั่งใดครับปู่ ว่าจ่าถามข่าวเด้ ว่าซั่นแหละ โอ้ แปลกอยู่ที่เนาะปู่เนาะ เพิ่นต้องมา ตั้ง บอก เฮาสิบอกเนาะ เฮาว่าสิไปเอาเลข มันก็ต้องได้เลข ค่ะ จักมันสิถืกบ่ถืก ก็บ่ฮู้นำเด้อ แต่ว่าถืกมาแล้ว แต่ว่าถืกมาแล้วงวดหนึ่ง วันนี้เป็นงวดที่สอง เออ งวดนี้เป็นงวดที่สอง ส่วนสองตัวนั่นก็ฮ้องอยู่นี่ล่ะ โอ้ กูก็นั่งฉันกาแฟอยู่นำมื้อนี่ล่ะ นั่งเล่นอยู่ สามตัวเนาะ ออกสองตัวก่อนก็ได้ปู่ เดี๋ยวจั่งเอาสามตัวก่อน ส่วนสองตัวนั่นก็เขาเจ้าฮ้อง 94 สองตัวนี่คือฮ้องที่วัดปู่นี่ ฮ้องอยู่นี่ วัดนี่ 94 กับ 00 94 กับ 94 กับ 00 โอ้ คือแปลกกันเนาะวะ เออ 00 ค่ะ มื้อเช้านี่เขาเจ้าก็ยังยืนยันอยู่เด้มื้อเช้า ยังมาย้ำอยู่บ่ครับ ย้ำตัวใดล่ะปู่ครับ ย้ำว่าถืกแท้ ถืก ถืกแท้ นกสี่กับโชคดีคักตัวเฮาเหมือน ถืกแท้ ถืกแท้ ว่าซั่นเด้ เขาบ่ฮ้องเลขอีกเด้บัดนี้ ถืกแท้ ว่าซั่นเด้ ย้ำว่าถืกแท้ติ ถูกแท้นี่เขียนลงนำบ่ปู่ โอ้ย ก็จักแล้ว สิเขียน อันนี้สามตัวเด้ปู่ บัดที่หม่องไปเอามาบัด ส่วนสามตัวมันก็สิ มันเคยลดแต้มหนึ่งเนาะ ครับ ส่วนไปงวดก่อนก็ได้ 729 มันคือเป็นเลขเก่าแท้ว่าซั่น ก็เลยลดลงมา เป็น 629 629 ก็เลยมาถืกทั้งสามตัว ตามตึงเลย วันนี้เด้ปู่ ก็เลยบ่ทันเชื่อเขาเจ้าเด้ ก็เอาไว้ซะก่อน ฟังเบิ่งซื่อๆ ฟังเบิ่งซะก่อน งวดนี้ก็ 974 974 ตรงกันเป๊ะเลยบ่ะ 974 เฮาก็ยับลงมา 874 เนาะ 974 874 เฮาก็ยับ ยับลงแต้มหนึ่งสิ ยับลงแต้มหนึ่ง เป็น 984 บ่คะปู่ เก้า 874 974 แล้ว ย้ำมาเป็น 984 บ่ปู่ 7 แล้วก็ 8 เป็น 874 874 เป็นนี่ ลงตัวหน้า ตัวหน้าแม่บางหันได้ รับกันดีบัดนี้ปู่ เอาโลด จะได้ตัวเดียวกันนะ ตัวเดียว 874 ตัวเดียวกัน เพิ่นหมุนหกประตูอยู่ดอก ตามสองเที่ยงมาเขียนคือเอา 874 974 นกมันฮ้อง อันนี้เบิ่ง ให้พิจารณาเบิ่งเด้อ ถ้ามันบ่ถืกอีก ถ้ามัน แต่ว่าที่ผ่านมามันถืก แต่ว่าที่ผ่านมามันฮ้องคิ้วอยู่เด้อ ก็เป็นเลขนก หมู่เฮาเจ้าข้อยไปมันก็บ่ฮู้จัก ส่วนมากมันสิฮ้องธรรมดาของมันดอก มันสิมีฮ้องแปลกๆของมัน ผู้ไปก็มันบอกเนาะ มันฮ้องบอกเลยติปู่ ฮ้องเป็นตัวเลขเลยเด้ โอ้ย เดี๋ยวได้ยินเสียงนี่แม่ปู่ มันฮ้องจังได๋ครับ โอ้ย มันฮ้องเสียงนกบ่เป็นเลยเว้ย ฮ้องดูบ่หรือปู่ ฮ้องเทื่อเดียว ฮ้องเทื่อเดียว บอกเทื่อเดียว บ่บอกลำไร บ่บอก ปู่ ลำไร ซุมนี้ตัดบ่ครับปู่ ตัดตัว ตัดเป็นตัวใดปู่ ตัดเป็น 97 แล้วก็ 74 97 กับ 74 เท่านั้นบ่ กับ ปู่ 87 กับ บ่ปู่ 87 84 พร้อมบ่ 84 นี่มันออกแล้วเนาะ มันบ่ออกอีก ปู่ว่า 84 หรือมันสิออกอีกก็บ่จักมันแล้วเนาะ มันเพราะว่าเขาเจ้าสิซื้อเองดอก 74 กับตัวใดอีกครับปู่ 97 โอเคแล้ว 74 87 87 นั่นเด้ เท่านั้นเนาะปู่ เท่านั้นแหละ 94 เฮามีแล้ว ถ้ามันสิถืกมันก็บ่ได้ มี แปลหลายปานนั้นเด้ ออกตัวเดียวนึงนะครับปู่ ออกตัวเดียว ปู่มักตัวใดบัดนี้ครับ นี่แล้ว วงกลมตัวใดครับ ซุมเป็น ซุมสองตัวเนี่ย 97 97 กับ แล้วตัวเป็นตัวกันนี่คือจั่ง 787 เนาะ 97 ตัววงกลมบ่ครับปู่ ว่าเน้นไป 97 เอาตัวเดียวเท่านั้นบ่ เอาตัวเดียวเท่านั้นเนาะ ตัวเดียว 97 ตัวเดียวบ่ครับปู่ เขาสิ ว่า มักตัวเน้น เขาสิบ่ว่านักเลง เน้น 97 บ่ปู่ เน้นเท่านั้นล่ะ ถืกบ่ถืกก็เรื่องของมัน สิว่าบ่กิน สามตัวเน้นตัวใดปู่ สามตัวก็ ตัวเขาเจ้าบอกน่ะ 974 974 เลย เป็นตัวกันก็คือ 874 นกฮ้องอยู่นี่บ่เน้นบ่ปู่ เน้น เน้น 94 เน้น 94 กับ 00 หั่นล่ะ เน้นทุกตัวแล้วนะปู่เนาะ ตัวอยู่นี่ ซุมสามตัวนะปู่เนาะ มันสองฮ้อง สองวรรคเด้ ครับ แล้วมันฮ้อง 94 กับ 00 ถืกแท้ที่บ่ปู่ กับ 00 มันว่าถืกแท้เด้ เมื่อรุ่นมีแต่ว่าถืกแท้ ถืกแท้ติ เออ เอาเบอร์โทรลงมาครับ เบอร์โทร 7 49 49 ก็มี 97 ก็มี ตัววงกลมด้วยครับ กับตัวขีด อายุ วรรณะ สุขะ พลัง อยู่ดีมีแฮง โชคๆ หมานๆ ร่ำๆ รวยๆ หายเจ็บหายจน สำบายดีเบิดเด้อ เจริญพร สาธุ ครับพี่น้อง ก็เป็นแนวทางปู่บุญมี เสียงนกฮ้องนะครับ ก็นำไปพิจารณาเบิ่งนะครับ มักกะจัด ขัดกะผ่าน ท้ายคลิปก็ขอขอบคุณพี่น้อง FC ทุกๆ ท่าน ขอบคุณทุกไลค์ทุกแชร์ พ้อกันใหม่ในคลิปหน้า ขอบคุณและสวัสดีครับ มันก็เลยโง่